จักดีแล้วเนาะ บาดนี้ สงกรานต์แปลว่าหยัง สงกรานต์แปลว่าเจริญก้าวหน้า สงก็มาจากคำว่าสัง หรือว่าสงเคราะห์ หรือสังเคราะห์นั่นเอง การกณะนี่แปลว่าก้าวหน้า หรือก้าวไปข้างหน้า เดินไปข้างหน้านะ เพื่อ บัดนี้โดยในบุคคลทั้งสี่ ห้าเว้ย นั่นแหละ เวลาเขาเจ้ารวมจิตอธิษฐานกันแล้ว เขาเจ้าเลยเอิ้นว่า เราจะพร้อมเพรียงกันเดินไปข้างหน้า จึงแปลว่าก้าวหน้านั่นเอง บ่แม่นเลข 9 เด้ ก้าวไปข้างหน้า เดินไปข้างหน้า ร่วมกัน นั่นแหละ เพื่อให้ทุกคนเห็นความสำคัญในพระพุทธศาสนา เพราะทุกอย่างคำสอน หรือคำพูดต่างๆ ที่วิชาความรู้ต่างๆ ล้วนแล้วแต่ออกมาจากเพิ่นนั่น บ่แม่นเพิ่งจะเป็นเพิ่งจะมีเด้ แม้นโลกนี้ดับไป ต่อไปก็สิมีผู้นำขึ้นมาเว้าคือเก่า มาเว้าเรื่องนี้แหละ จั่งซั้น โลกนี้สิดับไปหลังจากสิ้นศาสนาของพระพุทธเจ้าศรีอริยเมตไตร อีกบ่โดนดอก 1,240,000 เท่าใดปีนี่ล่ะ แล้วก็ลบเอาตัวพันมันเนาะ ประมาณนั้นแหละ แล้วอีก 100,000 ปีต่อไปข้างหน้า หลังจากพระศรีอริยเมตไตรนั่นแหละก็ 100,000 ปีข้างหน้า เป็นดวงอาทิตย์สิเกิดขึ้นถึงเจ็ดดวง ไหม้ปึ๊บ บ่เหลือสัตว์เดรัจฉาน บ่เหลือ คนที่ไปสวรรค์ก็ไปเลย คนที่ตกนรกก็ตกอยู่ซั่นแหละ เดรัจฉานบ่มี จั่งว่า ที่มาของว่าสงกรานต์ก็เกิดอยู่นี่แหละ เกิดอยู่ประเทศไทยเฮานี่แหละ อยู่พระธาตุพนม อยู่นครพนม นั่นแหละ หรือว่าภูเขา ภูลูกนั้น สมัยพระพุทธเจ้าเฮากับพระอานนท์อยู่แถวนี้เอิ้นว่าภูกำพร้า ภูกำพร้า แม่น้ำสมัยนั้นเอิ้นว่าครนาที จริงก็วนเวียนอยู่ในประเทศไทยเฮานี่แหละ บ่แม่นอินเดียดอก อันเราะตุระแอะจั่งซี้ มันสิมีมาหาผู้ทางใด คนในศาสนาพุทธ ศาสนาพุทธมีอยู่บ่ ชื่ออันอยู่ในอินเดีย อริ อิบราฮิ อะระหัมจั่งซี้ จักเป็นชื่อแม่งหยังจั่งซั้น แต่ว่าสุทิน สุพิน จันทา มี เห็นบ่ล่ะ ชื่อตะกี้ก็ในบาลีก็จันทา สุทิน ปุณณะ พ่อใหญ่บุญ เห็นบ่ล่ะ แม่ใหญ่บิน แหน่ เห็นบ่ซั่น จั่งซั้นแล้ว ชื่อนี่แหละ มานพมื้อนี้ ทั้งโหลคักบาดนี้กู แต่ก็ซ่างดอก น่ารักคือเก่าเนาะ หัวพวกนี้ พวกเฒ่าๆ นี่ ทำท่าหัวคือหลาย ก้มหน้าลงหัว เฮ้ย อิจฉาเขาติ หัว เห็นเขาน่ารักแล้วอิจฉาเขาติ หลายอย่างที่คนบ่ฮู้ที่มาของมัน ต้นกำเนิดของมันนะ นั่นแหละ แม้กระทั่งว่า เป็นหยังเฮาคือมีวันพระแรม 8 ค่ำ หรือแรม 15 ค่ำ หรือขึ้น 8 ค่ำ หรือขึ้น 15 ค่ำ เห็นบ่ล่ะ พุทธเจ้าเพิ่นบ่ได้ตั้งเอาโดยบ่ได้อาศัยหลักวิทยาศาสตร์เด้ วิทยาศาสตร์ล้วนๆ เด้ อันนี้จักว่า เว้าทีหลังดอกวิทยาศาสตร์นั่นน่ะ เวลาแรมนี่ น้ำมันสิลง จักว่า น้ำมันสิลง ค่อยหล่นลง หล่นลง อากาศมันสิร้อน และเดือนมันสิมืด เห็นบ่ล่ะ เดือนมืด น้ำทะเลก็ลง ตามธรรมดาแล้วน้ำทะเลมันลงแล้ว มวลอากาศและไอน้ำที่ว่าระเหย มันเลยเกิดความร้อน โลกมันก็ค่อยๆ หมุนไป จริงๆ มันหมุนบักเร็ว มันค่อยดอก แต่ว่ามันได้เอียงเข้าไปใกล้ดวงอาทิตย์พร้อม คนสมัยแต่ก่อนโบราณตะกี้ก็สิมักปล้น มักจี้ มักลัก ตอนแรม แม่นบ่ล่ะ หมายถึงเดือนมันมืด มันแรม แล้วก็คนก็สิจิตใจเร่าร้อน มีความโลภและโทสะเกิดขึ้นกับก้อยกันเร็ว ก็เลยเอิ้นแรม ต่อมาเพิ่นก็เลยว่า ก็ซั่นเอาแรม 8 ค่ำและ 15 ค่ำ พอให้คนได้เข้าวัดเข้าวาฟังธรรมมั่ง เพื่อสกัดกั้นความโกรธ สกัดกลั่นความร้อนที่มันเกิดจากอากาศโดยภายนอกไหลเข้าสู่ภายในคือใจของเฮาเอง เพิ่นเลยให้เข้าวัดฟังธรรมมั่ง 8 ค่ำและแรม 15 ค่ำ หลังจากพ้นแรม 15 ค่ำมาแล้ว ดวงโลกมันก็โคจรไปรอบดวงอาทิตย์ไปแล้ว มันก็ห่างดวงอาทิตย์ออกจักหน่อย น้ำมันก็สิหนุนขึ้น น้ำทะเลเฮานี่ ทั่วโลกนี่แหละก็หนุนขึ้น อายน้ำก็สิเกิดแตกกระจาย อากาศก็เลยเกิดความเย็น แล้วก็ดวงอาทิตย์มันก็สิส่องสอดระหว่างโลกพัดเข้าไปสู่ดวงจันทร์ แต่ว่ามันเลยเกิดความรู้สึกว่าเป็นสีเหลืองๆ เป็นสีเย็นๆ ดวงจันทร์น่ะ เห็นบ่ นั่นแหละ บัดนี้คนสิบ่ค่อยลักค่อยปล้นค่อยจี้ในตอนกลางคืนเด้ กลางคืน เพราะว่ามันเดือนหงาย มันเห็นกันเนาะ แต่ว่ามันสิอารมณ์ไปอีกแบบหนึ่งเด้ บัดนี้ พวกนี้สิมีอารมณ์สุนทรีย์เด้ อารมณ์ราคะสิเกิดพวกนี้ โดยเฉพาะวันพระเนาะ ตาสิน ว่าตาสิน เจ้ามักเอาวันพระแม่นบ่ 15 ค่ำแม่นบ่เจ้านี่ ราคะเกิดการ 15 ค่ำเด้ ห่วย ลูกหลับแล้วตัว ว่าโกยกัน เห็นบ่ ซั่นแหล้ว เพิ่นก็เลยให้มาเข้าวัดฟังธรรมแหน่ อันขึ้น 8 ค่ำและขึ้น 15 ค่ำ ตัวขึ้น 15 ค่ำเด้มันแจ่มกว่าเนาะ เพราะคนสิอันไปดื่มน้ำผึ้งพระจันทร์กันก็สิไปตอนเดือนเต็มนี่เด้ แม่นว่าซั่น นั่นแหละ นี่วิธีมาของการตั้งวันศีลวันพระของเพิ่นก็มี แล้วก็ที่มาคำว่าสงกรานต์นี่เกิดขึ้นจากพระพุทธเจ้าเฮานั่นแหละ สมัยเพิ่นเสวยชาติเป็นโพธิสัตว์นะ เขาเจ้ามารวมตัวกัน คนหลายเพิ่นเลยเอิ้นว่า สงเคราะห์หรือสงฆ์ สังเคราะห์นี่คืออันรวมเข้ากัน รวมหมู่ เข้าใจบ่ล่ะ บัดนี้การกณะนี่ มันเอิ้นว่าเจริญก้าวหน้า หรือก้าวไปข้างหน้า เอิ้นสงกรานต์ มื้อเช้านี่ก็เว้าไปแล้วล่ะ ผู้ใดบ่ฟังก็ไปฟังเอามื้อเช้านี่ นี่เหตุที่เพิ่นเป็นหยังจั่งได้ตั้งต้นมาแบบนั้น นั่นแหละ แล้วที่นครพนม หรืออยู่พระธาตุพนมนี่สิเป็นที่ประดิษฐานกระดูกหน้าอกพระพุทธเจ้า บางทีก็ซี้กระดูกหน้าอก บางทีก็ไหปลาร้า เป็นทุกองค์พร้อม แล้วก็มีมาตรการในๆ พร้อม แม่นสิตั้งโลกใหม่ ตั้งแบบใด ตั้งตลอดแสนโลก ต่อไปในข้างหน้าก็เป็นแบบเก่านั่นแหละ จักว่าล่ะ เป็นจั่งซั้นแหละ เว้าแนวแปลกประหลาดแหม เว้าแต่ตามตำราหลายก็มันน่าเบื่อเนาะ ตำราผู้ใดก็อ่านได้ตั๊ว ลองฝึกหัดเบิ่งเด้อ ผู้ใดอยากรู้ มันสิรู้หยังสิออก แต่ว่าก็อิงตำรา ตำราและอาจารย์เฮาก็บ่ได้ถิ่ม เพราะว่าตำราและอาจารย์เป็นผู้บอกทางให้เฮา บอกทาง แต่ว่าเฮาเป็นคนดื้อ เป็นคนบ่เชื่อคน เฮาเลยต้องฝึกหัดปฏิบัติเอาเอง บ่เชื่อนี่บ่แม่นลบหลู่เด้ ในความหมายของคำสอนพระพุทธเจ้า เอ้า กูสิทดสอบเบิ่ง ถ้ากูเฮ็ดเบิ่งแล้วบ่เป็นบ่แม่น กูจั่งสิถิ่มเด้ เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าแต่ละคนอย่าไปเชื่ออิหยังง่ายๆ เด้อ ให้เชื่อมั่นตนเอง อย่าไปโทษผู้อื่น เกิดเอง ทุกข์ยากลำบากเพียงใดก็เจ้าของเฮ็ดมาเองเด้ สุขสบายหรือร่ำรวยก็เจ้าของได้เฮ็ดมาเอง บ่ได้เกี่ยวกับผู้อื่นเฮ็ดให้ นั่นแหละ จึงบอกว่าอย่าไปโทษผู้อื่น เหมือนกันกับที่เพิ่นว่า ครูนั้นมีอยู่ แต่บ่มีผู้เข้าไปหาครู หมอนั้นมีอยู่ แต่ไม่มีผู้เข้าไปให้หมอรักษา เห็นบ่ล่ะ ถนนนั้นมีอยู่ ทางนั้นมีอยู่ แต่ไม่มีผู้เดินทาง จะไปโทษทาง โทษหมอ โทษครูก็ไม่ได้ ต้องโทษตนเอง ตนเองก็คือบ่ฝึกบ่หัดนั่นแหละ เพราะคาตั้งแต่ความอยาก ดึงลากไปทั่วทีปทั่วแดนนั่นแหละเนาะ จั่งซั้น จั่งว่าให้ทุกคนนั่นน่ะ เชื่อมั่น ถ้าเฮาจะใช้เหตุผลตรรกะต่างๆ ในการใคร่ครวญและพิจารณาแล้ว ก็ให้ใคร่ครวญพิจารณาเรื่องอริยสัจสี่ การเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บป่วยไม่สบาย พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์ สาเหตุทุกข์คือตัณหาและอุปาทาน ทุกข์ดับไปคือสิ้นอุปาทานและตัณหา และหนทางแห่งความดับทุกข์ นี่ เดินทางนี้บัดนี้ มรรคมีองค์แปด ตราบใดที่ยังมีคนปฏิบัติตามหนทางทั้งแปด ตามความเห็นทั้งแปด ถ้าตามทัศนคติทั้งแปด ตราบนั้นโลกสิบ่ว่างจากพระอรหันต์ ใช่ไหมล่ะ สัมมาทิฏฐิเห็นตามความเป็นจริง เห็นว่าเกิดแก่เจ็บตาย เห็นว่าอนิจจังทุกขังอนัตตา เห็นว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา ดับเป็นธรรมดา นี่เอิ้นว่าสัมมาทิฏฐิ เห็นว่าสัตว์โลกไปตามกรรม นั่นแหละ สัมมาทิฏฐิมันก็ สัมมาสังกัปโปแปลว่าดำริ ก็คือคิดนั่นแหละ คิดในขณะที่ปัจจุบันนขณะ คิดตอนที่เฮาเห็นนี่ ตาเฮาเห็นกันอยู่ หูเฮาได้ยินอยู่เดี๋ยวนี้ แล้วก็คิดเรื่องต่างๆ แต่ก็คิดไปตามความเป็นจริง เห็นบ่ล่ะ คิดตามความเป็นจริง สรุปลงได้ตามเหตุและปัจจัยของมันว่ามีเกิดมีดับนั่นแหละ นะ สัมมาวาจา เว้าหยังก็เว้าตามความจริง กัมมันโต กระทำตามความเป็นจริง สัมมากัมมันโตแปลว่าการกระทำของตัวเองเนี่ยตามความเป็นจริง นั่นแหละ สัมมาอาชีโว ประกอบอาชีพโดยสุจริต บ่ไปเบียดเบียนรังแกข่มเหงผู้ใด เฮาก็บ่เดือดร้อนเอง เห็นบ่ วายาโมเด้ สัมมาวายาโมเด้ ความเพียรชอบ ความเพียรอิหยังก็กระทำก็ได้ พยายามสิ่งใดก็ตาม ต้องมีความพยายามตามความเป็นจริง บ่แม่นพยายามอย่างหนึ่งคือสวดมนต์ขอร้องอ้อนวอนให้ได้เกิดลาภสักการะ หรือเกิดทรัพย์สินเกิดขึ้น อันนี้เป็นความพยายามที่ผิด บ่จริง เห็นบ่ล่ะ เปรียบเทียบนัยยะหนึ่ง สัมมาสติ เนี่ย เดี๋ยวนี้ก็ใคร่ครวญระลึกแต่ละข้อแต่ละอัน แต่อย่างคำว่าสติมันมีความหมายกว้างอยู่ ผิดถูกชอบประการใด มีโทษมากโทษน้อย หรือหยังก็ว่าไป นั่นแหละ มันก็เป็นสัมมาสมาธิเอง ตัวรองรับคือสัมมาสมาธิ แปลว่าผู้มีจิตตั้งมั่นในความดี จิตตั้งมั่นในสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ แล้วเกิดกลายเป็นสัมมาสมาธิ นี่เป็นสมาธิในพุทธศาสนา นี่เป็นสมาธิในการดำรงชีวิต ใช้ชีวิต การใช้ชีวิตที่บ่ผิดพลาด บ่เบียดเบียน บ่ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เป็นสมาธิแบบนี้ ตั้งใจใช้ชีวิตโดยไม่เบียดเบียนผู้อื่น ตั้งใจหาเลี้ยงชีพ หมู่นี้ บ่วอกแวก บ่กินเหล้า บ่เล่นการพนัน บ่ติดยงติดยา บ่ค้ามนุษย์ แม่นบ่ล่ะ มันก็จั่งซี้ มันนั่งเป็นของมันเองดอก แนวหมู่นี้ ไปเรื่อยๆ เรื่อยๆ คนเฮาบ่ฮู้จักสมาธิ พวกผู้ชายเคยไปยิงนกบ่ อย่างสติ๊กยิงนกหรือปืนก็ตาม มันเป็นสมาธิเอาเองเด้ ผู้ใดบ่ได้ไปนั่งฝึกอยู่บ่ บ่นะเนาะ ไปฮอดก็เล็งใส่โลดนี่ หลิ่วตาเข้า นั่นแหละสมาธิก็เลย เป็นเฮาตั้งใจทำเฉพาะคุณงามความดีซะ เรียกว่าสั่งสมสิ่งที่มันเป็นประโยชน์ หรือเป็นกุศลนั่นเอง สั่งสมไปเรื่อยๆ เรื่อยๆ นะ มันก็ตั้งมั่นของมันเอง ตั้งมั่นในความดี จักบ่ล่ะ ถึงว่า คนสิพ้นทุกข์ได้ก็เพราะว่า พ้นทุกข์โดยสิ้นเชิงเลยก็มีหม่องเดียว สิ้นอาสวะ หรือนิพพาน เข้าใจบ่ล่ะ มีหม่องเดียวหนึ่งเด้ นอกนั้นบ่สิ้นเด้ เกิดเป็นหยังก็ซ่าง เกิดไปตายคือเก่าแหละเนาะ เกิดไปเจ็บ เกิดไปป่วยคือเก่าแหละ เกิดไปตายคือเก่านั่นแหละ นั่นแหละ ถ้าเฮารู้ขนาดนี้แล้ว เฮาก็ตั้งใจเฮ็ดเอา ถือว่าชาตินี้เป็น ให้มันสุดท้าย สุดท้ายในชาตินี้โลด บ่ต้องไปอย่างอื่นดอก ถึงบ่ถึงก็ซ่าง ว่ามันชาตินี้แหละ จะไปท้อถอยมัน เดี๋ยวนี้ความสามารถของตน คนเฮามีความสามารถเสมอกันเบิดล่ะ บ่ได้เลือกผู้หญิงผู้ชายหรอก ความสามารถตรงนี้ มันบ่ได้เป็นความลำบากทางกายปานใดเด้ มันเป็นทางจิตเด้นี่ เห็นบ่ล่ะ ทุกอย่างเกิดจากจิต สิไปเกิดเป็นสัตว์นรกก็เกิดจากจิต สั่งสมในสัญญา เวทนา สัญญา สังขาร วิญญาณแห่งตนเองก็เกิดจากความยินดีพอใจและบ่พอใจนี่หนึ่งเด้ มันรวม มันไหลออกจากนี่ เวลาตาเห็น หูได้ยินซื่อๆ เด้ เห็นบ่ล่ะ นั่นแหละ ทุกอย่างเกิดจากจิต ถ้าเราควบคุมจิตบ่ให้มันคิด มันนึกในความได้ดีมีเป็น มันก็บ่เกิดตั๊ว ผู้หญิงก็ใช้กำลังจิตนี่ล่ะ ผู้ชายก็ใช้กำลังจิตนี่ล่ะ แม่นบ่ล่ะ เพิ่นจึงเอิ้นว่าฝึกสมาธิมั่ง ฝึกภาวนามั่ง เฮ็ดเพื่อให้จิตตั้งมั่นมั่ง อันเดียวกันนั่นแหละ ถ้าสิเอิ้นชื่อว่าใดก็ซ่างดอก อันเดียวกันนี่แหละ เพื่อสิควบคุมและก็เห็นความคิดเจ้าของเอง เวลามันออกไปหาเรื่องเก่าๆ มันสิปรุงเรื่องเก่าๆ ไปสู่เรื่องใหม่ๆ ที่จริงก็เอาอันเก่านั่นแหละ บ่ใหม่ดอก ของใหม่เกิดขึ้นบ่ ไปคิดถึงเรื่องใหม่ๆ มันคิดบ่ได้ดอก ต้องอาศัยเรื่องเก่า ต้องอาศัยสัญญา ต้องอาศัยเหตุแห่งการทรงจำ ส่วนเฮาเป็นทุกข์หรือเป็นสุขก็อาศัยความคิด จั่งสุขจั่งทุกข์เนาะ ถ้าบ่คิด สุขกับทุกข์เกิดบ่ได้เด้ อารมณ์เกิดบ่ได้เด้ นั่นแหละ หรือเฮาคิดถึงบุคคลที่เคยรัก คิดแต่ก็เป็นทุกข์ ทุกข์เพราะหยัง คิดเป็นห่วงเขา คิดฮอดเขาเนาะ แน่ ก็อาศัยความทรงจำเก่าๆ ความจำเก่าๆ เรื่องเก่าๆ คิดอยู่จั่งใดน้อนี่ นั่นแหละ สิไปคิดเรื่องใหม่เลย มันคิดบ่ได้ มันบ่ทันได้ไปเป็นแหมเนาะ จั่งซั้นแหละ นั่นแหละเพิ่นจึงว่า ถ้าผู้ใดดับสัญญาได้ เวทนาก็บ่เกิด แต่นิโรธะ ดับความคิดปรุงแต่ง ในความได้ดีมีเป็น อยากได้อยากดีอยากมีบ่เป็น บ่มี นะครับ บ่แม่นสัญญาเวทยิตนิโรธสมาบัติเด้ อันนั้นพวกเขาได้กสิณ พวกเขาได้ฌาน ฌานแปด เข้าใจบ่ล่ะ สมาบัติแปด เขาก็เข้าฌานธรรมดาเขานี่แหละ เฮารู้สึกว่าไปตั้งขังๆ ให้เขาซื่อๆ เนาะ ขังเขิงหยังดอก ตายเบิดแล้วล่ะ ไผก็เลยเนาะ แม่นบ่ซะ หรือยังอยู่ ถ้ายังก็เห็นพุ้นตั๊ว นั่นแหละ ว่าให้เข้าใจคำว่าปัจจุบันนขณะ ถ้าเรารู้คำว่าปัจจุบัน ถ้าเรารู้คำว่าสติ ถ้าเรารู้คำว่ารู้สึกตัวนี่ อีกอันหนึ่ง มันก็อยู่แค่นี้แหละ บ่ต้องไปหยังมาก จับจุดอุณาโลมได้ ณ จุดใดจุดหนึ่งที่เรากำหนดขึ้น เป็นเอกะ เอกะแปลว่าหนึ่ง เอกัคคตาจิต จิตหนึ่ง ในความรู้สึกที่เป็นหนึ่ง ตั้งมั่นอยู่ ณ ในกาย ณ จุดใดจุดหนึ่ง คนที่กำหนดไปแล้วก็ตั้งปึ๊บไว้หน้าผากก็ได้ ตั้งปึ๊บไว้บนกลางหัวก็ได้ ตั้งปึ๊บไว้ในกลางสมองก็ยังได้ ตั้งปึ๊บไว้กลางอก หัวใจก็ได้ เอิ้นว่าจิตหนึ่ง ตั้งไว้จุดเดียว จุดหนึ่ง จิตหนึ่ง อยู่จั่งซั้นแหละ อยู่กับมันแค่นั้นแหละ ความคิดมันบ่ออกไป ความรู้สึกพอใจและบ่พอใจกับบุคคลสัตว์สิ่งของ มันก็เกิดบ่ได้ เวทนามันก็บ่มีตั๊ว พอใจบ่พอใจเกิดบ่ได้แหม มันก็ดับหั่นตั๊ว นี่แหละ เฮ็ดอยู่แค่นี้ล่ะ บ่ต้องไปอิหยังมากดอก อันอื่นๆ ก็มันเป็นของหลอกลวงเฮ็ดให้เฮาเนิ่นช้าซื่อๆ ดอก เรื่องฤทธิ์เรื่องเดช เรื่องหูทิพย์ตาทิพย์ แต่ว่ามักเด้เนาะ ว้าย ธรรมดา มักเด้แนวจั่งซี้คน คือฝึกมโนมยิทธิ เครื่องกำลัง สิไปยากหยัง จำพระมาไว้กลางหน้าผาก ส่งภาพอันนั้นเอาไว้ อย่าให้มันหาย เดี๋ยวมันก็เป็นเอาเองดอก แม่นบ่ล่ะ ของเฮามันก็เป็นเอาเอง เฮาก็บ่ยากแล้ว ของเฮาเป็นแต่โดนแล้ว เป็นแต่เด็กน้อย บ่จักหยังซ้ำ ฮู้เห็นอันนั้นอันนี้ก็ฮู้เห็นมาแต่พุ้นแหละ มานั่งไปจับลงมาให้คนเบิ่งบ่ได้ อันนั้นเป็นระดับข้างใน นั่งหลับตาจั่งเห็นจั่งเป็น ว้าย กูหาวิธีมันเห็นแจ้งๆ โจ่งๆ ก็ได้ มืนตาเฮ็ดบัดนี้ มืนตาเฮ็ดก็ได้คือกัน แต่ว่ามันไปดึงมาให้คนเบิ่งนำบ่ได้ อ้าว แบบใดน้อ ก็ฝึกนอนเล่นอยู่ซานน้ำ นอนเมบ น้ำหนองไผวัดตะกี้มันใส แล้วมันสิเป็นคืออันซานน้ำพาเฮาไหลไปแล้วเนี่ย เป็นคลื่นน้ำลึกๆๆๆๆไปเรื่อย ก็ค่อยเป็นวงกลมเข้าบัดนี้ เป็นทรงกลม ถ้าวงมันต้องมีขอบ แต่ว่านี่เป็นทรงว่ากลมนั่นแหละ ยุบยับ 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 ยุบยับอยู่ เหลื่อมเป็นประกายผึกได้บัดนี้ ปุ๊บปั๊บ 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 คราวเดียว วูบ เป็นตัวว่างๆ อีหยังที่มันมีในใจ ที่มันสิคิดออกไปของมันนี่ เกิดเป็นภาพ เป็นเสียง เป็นหยังต่างๆ เป็นคือหนัง ปุ๊บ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 ไปเลยเด้ เป็นเอาเองไหม เฮาก็ได้แต่เบิ่งมันอยู่หั่นแหล้ว นั่นแหละ โดนเติบอยู่เด้ ว้าย ชั่วโมงหนึ่งมันหลาย เป็นกัปอยู่เด้ บ่ได้ว่าได้ศาสตร์ จักว่าล่ะ ชั่วโมงหนึ่งไหลปุ๊บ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 ไปนั่น เป็นเรื่องเป็นราว แต่ว่าเร็วคัก นั่นแหละ ฝึกมโนยิทธิก็เฮ็ดจั่งซั้นละ จำภาพพระเอาก็ได้ ดึงพระมาไว้ตรงกลางหน้าผากเจ้าของนี่ก็ได้ ภาพพระที่เฮามักนั่นนะ นี่ภาพพระพุทธเจ้ามื้อนี้ก็ได้ ภาพพระพุทธรูปสีเหลือง สีขาว สีเหลือง สีแดง มันนี่ได้ทั้งหมดนะ มันก็เป็นกสิณสีไปเลยตั๊ว เห็นบ่ล่ะ มาแต่หลักการก็ได้ดอก นั่งจำภาพพระนั่น บ่ทันแต่ว่าโลหิตกสิณัง โลหิตกสิณังก็ได้ดอก เห็นบ่ล่ะ แปลว่าหยังล่ะแท็กซี่ โลหิตคือหยังซั่น บักห่ามึง เลือดมันสีใดซั่น โว้ย ติกูว่าเลือดสีขาว เลือดปูนั่นเด้สีขาวเนาะ ซั่นแหละ สีเหลืองเด้ เฮ็ดหัวเสียงแยงนั่นคือคิดหยังบ่ได้เด้นั่น มันบ่มีในความจำ อันเฮ็ดหัวเสียงแยงนี่ มันสิตันเด้ เห็นบ่ เพราะว่ามันบ่มีในบันทึก มันบ่มีสัญญาเด้ซั่น ถ้ามันมีสัญญาในความทรงจำ ท่องจำ เทิงชื่อ เทิงเสียง เทิงชื่อแล้วก็เทิงสี แต่ว่าล่ะจั่งนีลกสิณนี่มันหยัง สีหยัง สีเขียวแม่นบ่ล่ะ นี่ นีละ แปลว่าเขียว จั่งซี้แหละ โลหิตะ สีแดง เฮาสิจำทั้งภาพทั้งชื่อได้นะ เพราะเฮาบ่มีสัญญา มันก็เลยนึกบ่ออกนะ โอทาตกะ จั่งซั้นแหล้ว ปีตกะ นั่นแหละสีเหลือง เรียกว่าปีตกะ เฮาก็จำชื่อมันได้พร้อม จำสีมันได้พร้อม มันก็บ่ได้ยากนั่นล่ะ กสิณน้ำนี่ก็อาโปกสิณัง แม่นบ่ล่ะ กสิณลม วาโยกสิณัง จั่งซั้นล่ะ กสิณดิน มึงรู้จักปฐพีบ่เดี๋ยวนี้ พสุธาหรือปฐพีก็ได้ทั้งนั้นแหละ ใส่ชื่อใดก็ได้ ปฐพีกสิณังก็ได้ หรือว่าดิน ดิน ดินก็ได้ จั่งซั้นล่ะ ได้ทั้งหมดนี่ คือว่านั่นล่ะว่า อันนี้แหละ อันเฮ็ดให้เฮาว่าเจ้าของเก่ง ว่าจั่งซั้น อันแนวมื้อนี้แหละ อันแนวมันดำดินขึ้นบน แปลงร่างได้ อันนั้นอันนี้ได้ สารพัดอัน สารพัดอย่าง ก็อาศัยตัวนี้ ถ้าได้อันหนึ่งแล้ว เพียงแต่เปลี่ยนภาพนะ ผู้ใดได้อันใดอันหนึ่งแล้วเด้อ สิบอก เปลี่ยนภาพและเปลี่ยนชื่อของมันแค่นั้นเอง สมมุติว่าคนที่ฝึกกสิณดินไปแล้ว อยากได้กสิณน้ำก็เปลี่ยนชื่อกับเปลี่ยนภาพ เปลี่ยนเป็นรูปน้ำกับเปลี่ยนชื่อมัน เข้าใจบ่ล่ะ จั่งซั้น เวลาสิย่างน้ำ เฮาก็อาศัยกสิณดินได้ย่างน้ำ เข้าใจบ่ล่ะ เวลาเฮาสิเดินไปน้ำเนี่ย เข้ามานิดนึง ปึ๊บ แล้วอธิษฐานนึกออกความรู้สึกเป็นดิน ปื๊ด ย่างไปเลย ย่างดินนั่นแหละ เดินไปตามดินนั่นแหละ แต่ว่าคนอื่นเห็น เห็นย่างน้ำ จักบ่ล่ะ จั่งซั้น ไปฝึกเอา ผู้ใดมักแนวนั้นก็ดี เฮาเฮ็ดบ่เป็นจักอย่างดอก เว้าซื่อๆ เฮ็ดบ่เป็นจักอย่าง จักสิเฮ็ดเป็นหยัง เว้าซื่อๆ เว้าให้ฟัง แล้วกสิณอากาศนี่ ทำตัวเบาลอยขึ้นครับ แต่พวกนี้กำลังฝึกให้พวกพระเณรเฮาอยู่นี่ ให้อาศัยอุพเพงคาปีติเกิดโลด มันค่อยๆ วิวๆ ขึ้นไปเองดอก มันสิยกร่างกายขึ้นเองดอก จั่งซั้น คือเฮาปรับมาใช้เอา เหมือนกันกับสมาธิรักษาโรคแต่ละจุด แต่ละจุดนั่นแหละ ปรับมาใช้ ปีติที่มันออกแสดงอาการ ออกแสดงอาการแล้วออกความรู้สึกนิ่มนวลกลางหน้าผาก แต่เฮาฝึกจนว่าเฮารู้สึกว่าชินชำนาญแล้ว แย้มปากนิดนึง ความเย็นในระหว่างในหน้าผากเฮา มันสิเข้าไปสู่กลางสมองเอง ได้บ่ล่ะ กลางหัวกะโหลกเฮาเอง แย้มปากนิดนึง แล้วสูดลมเข้าหนึ่งครั้ง สองครั้ง สามครั้ง บ่ต้องคุมให้มันเป็น ถ้ามันบ่เป็นก็แล้วไป เผลอแหน่จั่งกลับมาเฮ็ดใหม่ มันสิเข้าไปเย็นอยู่ในกลางสมองเฮา นั่นแหละ พวกเกี่ยวกับโรคสมองตีบ สมองไขมันอุดตัน เส้นเลือดฝอยหยังก็ตาม ก็ฝึกเอา เฮ็ดเอา พวกไมเกรนต่างๆ มื้อนี้หาย พวกปวดหัวห้อยหรือปวดหัวดิบนี่หาย อาทิตย์หนึ่งก็หายดอก เฮ็ดมื้อละแค่นาทีนี่แหละ มื้อนี้ ถ้าผู้ใดชำนาญแล้ว เฮาสิเอาจุดที่มันเกิดขึ้นในระหว่างกลางหน้าผากเฮานี่ กระจายให้กว้างออกรอบหัว จนถึงขั้นหนังหัวเฮานี่นึบนับ นึบนับ นึบนับ นึบนาบ นึบนาบไป บางทีมันก็ขนลุกสู้พามั่ง บ่สนใจตัวนั้น สนใจตัวนึบนาบ เอาจิตเดียว เอาความรู้สึกเดียว แล้วก็แผ่คุ้มลงไปในร่างกายนี่ก็ได้ คนที่เป็นโรคบางอย่าง มันก็บ่ทันได้ระบุว่าโรคหยัง แต่ว่าเฮ็ด ทำให้บ่อย ทำให้มาก เฮ็ดไปเรื่อยๆ เรื่อยๆ มันสิรู้สึกคือเป็นเล้าๆ อยู่ในระหว่างสะดือเฮามาหากลางทรวงอก คือคอหอยเฮานี่นะ จะบอกเป็นเล้าๆ ดอก เป็นแบบคือแสบโหกๆ เห็นไหม เป็นแสบโหกๆ อันนั้นละมันกำลังปรับธาตุ เขาใช้คำว่าปรับธาตุ บางคนเพิ่นก็เอิ้นว่าเผากรรม เพื่อสื่อสารออกมานี่คือแค่เพื่อเกิดความเข้าใจกันกับอาการหรือกับความรู้สึกซื่อๆ เด้ มันสิซื่อ มันสิเป็นหยังแท้หรือบ่แท้ก็ซ่างมัน ว่าแต่มันเซาเนาะ เฮ็ดไป บางคนก็เป็นเหมือนเข็มจิ้มไปตามแขน ตามขาหรือในปลายนิ้ว เจี๊ยดเดียดเข้าไปโลด แต่เฮาเคยเป็นนี่คือมันแทงทางหลังมาสอดหัวใจ มันสอดหัวใจ เป็นอยู่เรื่อยๆ ดอก ฝึกอยู่เรื่อยๆ แต่ที่เขาเอิ้นว่าเป็นโรคหัวใจก็ว่าได้ แต่ฝึกอันนี้แล้ว มันใจสิขาด สูดลงไปต่ำ ลมหายใจเข้าไปคักๆ ให้มันตายเด้ เฮาบ่ได้ย้านจักเม็ดเด้ เบิ่งกระดังสิส่ำใด มันสิเก่งกว่ากูบ่นะ ย้านตายก็ตาย บ่ย้านตายก็ตายตั๊ว สิย้านหาแม่งบ่ก็นำนั่นตั๊ว เฮ็ดไปปึ๊บ เวลาสูบยาบ่ได้ มันตันคอ มันหายใจบ่เข้า สูบเมากว่าเก่าอีก มันมีแต่อยากเฮ็ดแนวนั้นเด้ ฝืนพามันไปเลยนะ มันบ่ได้ออเซาะเด้ บางคนเลินก็บ่ได้ เอ้ย ว่ากูให้หาหมอแหม คือสิตายนี่ อิหยังก็เลยเนาะ เฮาเด้อ มึงผิดแนวใด กูสิเฮ็ดแนวนั้นนะ เขาว่าไข้ อย่ากินตำบักหุ่งเด้อ ให้กิน กินเผ็ดๆ พร้อมเนาะ จั่งซั้นแหล้ว มันซัดกันออกเลย มึงหาซัดออกบ่เซาซั่นตั่ว ไปย้านหยังเนาะ นั่นแหล้ว ตั้งแต่งูกัดเขาก็ยังเอาพิษงูตัวแก้กันแม่นเนาะ เฮาก็เอาพิษไข้ แก้พิษไข้เลย หมาไข้เป็นบ่ ตาสิน หมาไข้เป็นบ่ เจ้ามักเลี้ยงหมา เวลามันไข้เจ้าฮู้จักอยู่ มันพาไปเอายาพารามากินอยู่บ่ ไปหาหมออยู่บ่ สังเกตหมาไข้มันไปกินใบตะไคร้ ใบตะไคร้ ใบไผ่ ถ้ามันสิเซา ซะมันเป็นหวัดนี่ มันสิอักออกบาดเดียวนี่ เป็นฮากออกมา เฮาก็ไปจื้อยานำหมาก็ได้ตั่ว มันคนก็เซาได้คือกัน ใบตะไคร้กับใบไผ่มันสิกินปนกัน มันสิกินให้ฮากออกมา มื้อนี้ ถ้าพวกเฮาฝึกสมาธิแล้ว มันรักษาโรค มันก็เป็นของมันเองแล้ว ธรรมดาปีติห้านี่ ขุททกาปีติ อาการขนลุกขนพองสยองเกล้า ขนคิงลุก ขณิกาปีติ อาการจุกอกปลื้มน้ำตาไหล ผรณาปีติ มีอาการโยก ดุจดังว่านั่งอยู่ในอ่างน้ำที่มีคลื่นซ่าๆ เอิ้นว่าผรณาปีติ โอกนิกาปีติ แสงสว่างเกิดขึ้น ดุจดังว่าสายฟ้าแลบ เขียนตำรา ตำราเป็นซั่น อุพเพงคาปีติ เป็นดุจว่ากายได้ลอยขึ้น นี่ห้าอย่าง ถ้าเข้าจับเคล็ดลับมันได้แล้ว แต่ว่าเฮาสิเริ่มต้นจุดประกายให้ตรงที่จับจุดอุณาโลมให้เป็นซะก่อน เมื่อจับจุดอุณาโลมเป็นแล้ว อาการทั้งห้าอย่างที่เว้ามานี่มันสิแทรกซ้อนกันมาเรื่อยๆ หรอก ถ้าผู้ใดมีไหวพริบฉลาดแน่ สิดึงเอามาใช้ สามารถใช้ประโยชน์ได้เด้ ต่อยอดเอาเองนั่นล่ะเว้ย แม่นบ่ล่ะ ต่อยอดทางปัญญาเอาเอง ใช้วิธีใช้ ปรับใช้เองนี่ ความฉลาดของไผของมันปรับใช้กันเอง ถ้าเฮาตั้งต้นให้แล้ว น่วงๆ อยู่หน้าผาก บางทีขนลุกวืบขึ้นมา เอ้ย มันสิใช้ประโยชน์ใดได้นะ บางทีมันสั่นแบบโยกหน้าโยกหลังแบบนี้ คือจั่งให้แม่ชีน้อยคูณนี่ คูณน้อยนี่ มันเอามาใช้ปรับในการใช้รักษา เฮ็ดให้กายมันสั่นสะเทือน แต่ว่าบอกไว้ก่อนว่ามะเร็งกระดูกผุอย่าไปสั่นเด้ มันสิผุกว่าเก่า มะเร็งกระดูกผุบ่ให้ใช้ ตัวหลัก ตัวนั้น ตัวมันสั่น ตัวมันโยกนี่ บ่ให้ใช้มาสำหรับมะเร็งกระดูกผุนะ ตัวธาตุร่างกายขันธ์ตัวนั้น มันบ่ทนได้ เพราะมันสั่นอยู่ภายในแฮงเด้ มันสั่นสะเทือนภายในแฮงเด้ เสื้อมันจะออกมาจากข้อแขนเฮาได้ ข้อแขนนี่นั่นแหละ เอาไปปรับใช้ อย่างอื่นใช้ได้ทั้งนั้น ทุกโรค ยกเว้นแต่มะเร็งกระดูกผุ มะเร็งอื่นๆ ได้ แต่ว่าล่ะ อันสั่นนี่ พวกเป็นประสาท พวกหมู่นี้จั่งใช้จับจุดอุณาโลมเลย แต่อยากให้มันเข้าลึก ก็ทดลองเอาตัว แย้มปากมั่ง อุดหูมั่ง หรือหยังก็แล้วแต่ เฮ็ดได้ทั้งเบิดนั่นแหละ คือทดสอบเอาเองแหม นั่นแหละ การโยกจั่งซี้ มันก็เลยเป็นแขนโยก จั่งว่ามันสิแทรกซ้อนขึ้นมาดอกในห้าอย่างนี่ บางทีกายลอยขึ้น ดุจดังกายลอยขึ้น มื้อนี้ ถ้าเฮาเข้าใจคำว่าดุจดังกายลอยขึ้น เฮาใช้วิธีถอดความรู้สึกออกจากร่างกายก็ได้เด้ แต่ว่าเวลามันเจ็บ มันป่วย มันปวด ใช้อาการปีติ โดยอุเบกขาปีติลอยออก เหมือนกับว่าเป็นมโนมยิทธิเต็มกำลังเด้บัดนี้ ถอดความรู้สึก ถอดตัวนี้ออกไปเบิ่งมันก็ได้ นี่ต่างหาก นี่คือเฮาใช้แต่วิธีการแปลง แปลงใช้เบิดเด้นี่ จักวัน อันตัวตรงก็มีอยู่ มันฝึกยาก บ่บอก ในตำราก็บอกอยู่วิธีฝึก ในกสิณ 10 นะ ในวิสุทธิมรรคไปเบิ่งที่สมาธิและนิเทศนะ วิธีปั้นกสิณ วิธีเดินกสิณ วิธีนั่งห่าง นั่งไกล นั่งต่ำ นั่งสูง กี่คืบ กี่นิ้ว กี่ศอก บอกเบิด ต้องอาศัยอยู่ไกลบุคคลผู้ใด อย่าให้มีความปลิโพธกังวลในต่างๆ หมู่นี้ แม่นบ่ล่ะ แต่นี่เฮาใช้วิธีปรับใช้โดยดึงอาการออกจากฌาน ฌาน 1 2 3 นี่แหละ ดึงเอาความรู้สึกต่างๆ นเป็นปีติมาใส่ เรียกว่าเอายอดมันมาเฮ็ดเลยเด้ พวกเฮาก็ไปฝึกไปต่อยอดเอาตั๊ว นั่นแหละ เวลาโอกกันติกาปีติ หมายถึงว่าแสงสว่างได้เกิดขึ้น ถ้าเฮาจับแสงสว่างอันใดอันหนึ่งเกิดขึ้นได้ปุ๊บ เฮาให้มันนิ่งได้ เหมือนกับเฮาย้ายจุดอุณาโลมนึบ นึบ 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 ย้ายไปที่บนศีรษะได้ ย้ายมาที่กลางอกได้ บาดนี้เฮาก็ใช้หลักการเดียวกัน จับเอาแสงสว่างที่เกิดขึ้น เข้าใจบ่ล่ะ จับเอาแสงสว่างที่เกิดขึ้น ให้มันตั้งมั่น บ่ให้มันเคลื่อนที่ ให้มันอยู่แบบนั้น เมื่อมันบ่เคลื่อนที่แล้ว เฮาก็ มันสิเป็นของมันเองบัดนี้ มันสิเปลี่ยนกลายเป็นดุจดังว่าประกายผึก เมื่อกลายเป็นดุจดังว่าประกายผึก ก็สิไปเป็นเหมือนกับกว้างๆ ใสๆ เกิดขึ้นมา ใสนี่คือทะลุไปได้เลย อยากรู้หยังก็นึกเอาในหั่นแหละ มันก็สิปุ๊บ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 ขึ้นมาเองดอก นี่วิธีปรับใช้ อันปกติเฮาเฮ็ดเป็นเบิดแล้ว แต่ว่าเฮาสิแผลงๆ คืออยากลื่นคู อยากว่าสิ บักปรับแบบนี้เบิ่งกันหน้าหั่นน่ะ เฮ็ดเล่นเฮ็ดทดลองเนาะ นี่แนวอันที่เขาเจ้าใส่เข่าเลื่อนธาตุเข่านี่ เฮาขึ้นไปนั่งเลยเด้ นั่งแล้วมันคือน้ำก็โยกดีแท้ว่า ก็โยกไปโยกมาดีอันนี้ บัดนี้เฮาลองหยุด มันบ่หยุด มันหมุน ปล่อยหมุนเลย นี่นะ พวกเฮาใส่เข่า เวลาเฮาเค้นของเข่าพระนี่ เห็นบ่นี่ มันก็หมุนควงดวง ควงดวง ควงดวงอยู่ผู้เดียวนั่น ขวบขาบ ขวบขาบ ขวบขาบอยู่ เฮ้ย เฮ็ดทดลองเว้ย สมัยตะกี้มันก็เป็นเณรน้อยหรือเณรใหญ่บ่รู้ล่ะ หลวงปู่เฒ่าเพิ่นว่า โอ้ย โพดแม่งเอ้ย ยามใดมึงสิหนีจากกูเด้ ซั่น เหลือใจ มันบ่หนี จะเสียงดัง จะเสียงดัง ดังกว่าเก่าอีก ควงลวง ควงลวงอยู่หั่นแหล้ว เฮ้ย เฮ็ดบ่สุดแนวแล้ว ใช้วิธี เอากระโปรงมาตัดจักหน่อย แล้วไปยืนขึ้นก็มีตั๊ว เอามือหนึ่งจี้ไว้กับไม้ หมุนหลุนๆ อยู่ธรรมดาบ่ ล้มเล่งเป้งปางก็มี เฮ็ดเล่นเว้ย นั่นแหละ เฮามักทดสอบตั๊ว แต่ว่าใช้วิธีแปลง แผลง คือนิสัยคนไทยแหละ รถอันใดมากูเลียนแบบไปเบิด เนาะ รถเขาใช้ 100 ปีแล้ว กูยังใช้ได้เฉย เห็นบ่ ตัดสิน บ่มีถิ่ม ดัดแปลงไปใหม่เบิดนะ เป็นจั่งซั้น ตัวตรงเฮาก็เฮ็ดเป็นเบิดแล้ว กสิณ 10 อสุภะ 10 นะ รูปฌาน อรูปฌานต่างๆ เฮ็ดเป็นได้ละ แต่ว่ามันธรรมดา มึงหาเฮ็ดแนวแผลงๆ มึงก็น่านะ แปลงใช้ก็ ล้วนแล้วแต่เป็นเครื่องอยู่ ล้วนแล้วแต่เป็นทรงอารมณ์มันเป็นกุศล มันบ่ไปคิดฆ่าไผเด้นั่น จักว่า เป็นการพอกพูนกำลังจิตให้เกิดขึ้น จักว่าล่ะ คือฝึกให้พวกเจ้าคืบมือ มีผู้ใดมาฝึกให้เดี๋ยวนี้ บ่มีเด้ล่ะ เฮาทดลองเอาเองเบิดเด้นี่ คืบเบิ่งแล้วนี่ จับก้อนหินมาวางไว้ก็คืบบ่ข้าม ข้ามบ่ได้ บัดนี้ก็ลองทดสอบอยู่ผู้เดียวนี่แหละ เลื่อนของได้ตั๊วบัดนี้ เลื่อนวืบ คิดเอาเด้ แต่ว่าต้องเป็นในความรู้สึก รู้จักบ่ล่ะ บ่แม่นคิดเอาคือคนทั่วโลกคิดเด้ บ่ได้คิดแบบนั้นน่ะ ใช้ความรู้สึก เหมือนกันกับเฮาย้ายความรู้สึกตัวนี้ คิดออกบ่แท็กซี่ เฮาสามารถย้ายบนหัวก็ได้ ลงกลางสมองก็ได้ หน้าอกก็ได้ หรือให้วิ่งไปทั่วตัวก็ได้ บัดนี้เฮาเป็นความรู้สึกอยู่ในก้อนหินนั่น เลื่อนไปตั๊ว เป็นของเล่น เป็นเครื่องอยู่ซื่อๆ พอบ่ได้สูนผู้นั้นซังผู้นี้ซื่อๆ เฮ็ดเล่นไปนั่นแหละ นะ แต่ประโยชน์มันมีเด้ เวลาสิเกิดอุบัติเหตุอันใดอันหนึ่งนั่นน่ะ เฮาสามารถเป็นรถสิแล่นชนเด็กน้อย หรืออันใดอันหนึ่งสิตกใส่หัวเขานี่ เฮาสิถอดความรู้สึกนึกออกไปซื่อๆ ตัวนั้นสิบ่ถืกเด็กน้อยนะ แต่ว่าละบาด ซั่นแหละ มันหลายอย่างอยู่ดอก ถ้ากำลังจิตมันดีแล้ว ผู้ใดคิดถึงเฮา มันก็สิมีความรู้สึกเอง หรือว่าเอิ้นว่าช่วยด้วย อยากว่า มันก็สิเป็นไปตามที่เฮาตั้งอธิษฐานจิตไว้ดอก ผู้ได้รับความช่วยเหลือในเหตุการณ์ประการใดก็ช่าง ถ้านึกถึงแล้ว ตัวนี้มันสิเป็นไปเอง หรือว่าเอิ้นว่าอธิษฐานไว้ ผู้ใดต้องการความช่วยเหลือแบบใด ตัวนี้มันสิเป็นของมันเอาเอง แต่ว่าล่ะ มันพันคนแสนคน มันสิมาลงผู้เดียวบ่ได้ ก็ต้องกระจายไว้ตั๊วเนาะ แยกภาค บ่แม่นตายภาคเนาะ ตัดสิน นี่เสาบันไดแบบนั้นก็นำไปด่า แยกออก เหมือนกับเฮาเป็นสถานีเดียว แต่ว่าเฮากระจายออกไปตาม เขาก็ปรับคลื่นรับคือวิทยุนี่แหละเนาะ คลื่นรับภาพรับเสียงได้คือโทรทัศน์นั่นแหละ แต่มันสิต่างตรงที่ว่าขอความช่วยเหลือแบบใด ตัวนั้นก็สิแสดงเองดอก ฝึกเป็นเครื่องเล่นซื่อๆดอก เฮ็ดไปซ้ำตาย บ่ได้เฮ็ดไปหยัง เฮ็ดไปแต่ซ้ำตายซื่อๆ คือมื้อนี้เฮาก็สามารถไปทดลองแตกแขนงไปอย่างอื่นอีกก็ได้ กระดาษออกจากผ้า เฮาก็สามารถแตกแขนงหรือต่อยอดไปอื่นๆอีกก็ได้ แม้กระทั่งเอาตัวเองออกจากผ้า พระมื้อนี้เขาเอาเณรนะโมกิ้งออกจากผ้า เขาก็กิ้งออกเลย บ่แม่นเณรนะโมขังเด้ ผู้นี้ พวกผู้นี้เด้ พวกนี้เด้ กำลังจิตเขาดีเอง เขากิ้ง กิ้ง กิ้ง พับมันเข้าไป คือพับนั่นแหละ แล้วเขากิ้งขึ้นมาน่ะ มันก็คูรูเทิงผ้าพุ้นเด้ นั่นแหล้ว เอาพูดน้อยๆนะเด้อ ส่วนแต้วอ้วนอย่าไปกิ้งเด้ ต้องใส่ผ้าใบคลุมรถพุ้นเด้ อันรุ่นนั่นล่ะเนาะ รู้จักบ่ ผ้าใบคลุมรถ รุ่นรถพ่วงพุ้นแหม เอากิ้งไปเลยนะ เอาเลยนะ ต้องใช้ผ้าใบแบบเย็บต่อกันสองผืนพุ้นเด้ รุ่นนั้น ใหญ่โพด กิ้งคุมลุมคุมลุม อันบาดนี้จะเอาคนอื่นมาพลิก มันก็สุกบ่ไป ต้องเอาอันรถแมคโครมาดันกิ้งไป มันจั่งสิได้ จั่งซั่นแล้ว รถแมคโครน่ะ เอามือแมคโครดันไป ดันไป มันจั่งสิกิ้งให้ แต้วใหญ่อันนั้น บ่แม่นแต้วคอโต้ ปากปิง ปากหย่อน ตาเหลือก ถ้ามาอยู่วัดป่วยโลด ถ้าไปเล่นน่ะ หีเขี้ยว ทะแลน ทะแลน อิหยังเฮ็ด อิหยังบุจั่งซี้ โอ้ย เตเสะอยู่ อูดหูดอยู่หนังท้องก็เลย ยังไปอันนั้นอันนี้อยู่ อีห่านี่เนาะ ขี้ร้ายปานนี้ เฮ้ย มึงคิดฮอดบักลายบ่ ตาสินสิตายแล้ว ผัวมึง บักลาย นะโมพุทธายะ ยะ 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 ตาสิน เจ้าเห็นนำบ่ ไปกับตะพูดอยู่บ่ เขาเอาอ่างน้ำมาเด้อาจารย์ ซั่นมันเฮ็ดน้ำมนต์ น้ำมนต์แม่ง มันเป็นบ้าเด้ ซั่นดอก ฝึกเล่นไปนั่นแหละ มันมีหยังดอก บ่ได้ให้ไปจริงไปจังกับมันดอก อย่าเฮ็ดจริง เพราะว่าของมันบ่จริง ถ้าจริงแล้วมันเครียด ถ้าเฮาไปตั้งความหวังเอาไว้ว่ามันเป็นจั่งซั้นจั่งซี้ตามที่เฮาคิด มันบ่เป็นเด้ ถ้าเฮาเฮ็ดเล่นๆ หัวๆ ไปมันเป็นดอก มันก็จั่งจับเอาตั๊ว จับจุดมันตั๊ว ทั้งเบิดนี่ก็ล้วนแล้วแต่ว่าเป็นเครื่องอยู่ เพื่อบ่ให้ก่อเกิดกิเลสอาสวะ กิเลสคืออยากได้ อาสวะคือข้องอยู่ เกิดอารมณ์ความพอใจและบ่พอใจ จั่งซั้นล่ะ อันนี้เฮาเล่นไปนี่ ทรงฌานเจริญฌานนี่ จิตเป็นกลางเด้ เรียกว่าล่ะ เป็นอุเบกขาเด้นี่ นั่นแหละ เฮ็ดไปมันจับจุดได้ดอกนา ว่าขณะจิตว่าง ว่างแบบใด ว่างแบบใด เป็นแบบใด เฮาสิจับจุดของมันเอง เรียกว่าเฮ็ดหา หรือทดสอบทดลองเพื่อหาจุดยืน หาจุดอยู่ หาเครื่องอยู่ หรือเพื่อให้ถึงจิตว่างก็ว่าไป เฮ็ดไปเฮ็ดมาไปจับจุดได้หม่องใดหม่องหนึ่งดอก นั่นแหละ เวลามันเป็นออกมา มันหดสั้นความคิดเข้ามาเองดอก นั่นแหละ ผู้ใดเห็นเกิดความเบื่อหน่ายแล้วก็หาเครื่องอยู่ได้ เบื่อหน่าย เบื่อหน่ายสลดสังเวชเด้ เบื่อหน่ายบ่ได้ดังใจคือทางโลกเขาเด้ ทางโลกเขาเวลากูเบื่อ เบื่อ เบื่อนี่ ย่างถือเมียนต่ำๆๆ ขึ้นไปนี่ มันผิดใจกันซื่อๆ เด้ มันบ่ได้ดังใจแม่นบ่ล่ะ คือผัวกับเมียเบื่อกัน มันบ่เบื่ออีหลีดอก ถ้าเบื่อมันก็ปากันตั๊ว ถ้าเบื่ออีหลีแล้วมันก็บ่เอาผู้อื่นดอกเนาะ คือปาไปเลยแบบบ่เอาไผอีก อันนี้เบื่อผู้นี้ก็ไปเอาผู้ใหม่ จั่งซี้แหล้ว บ่ได้คือสลดสังเวชแบบเบื่อหน่ายคลายกำหนัดจากความยินดี เพราะเห็นโทษเด้ ถ้ามันเห็นโทษปุ๊บ ความคิดที่เคยแตกแขนงไว้น่ะ หดสั้นเข้า หดสั้นเข้าเด้ มาบีบกันเข้า พับ พลิกปั๊บโลดเด้ นั่นแหละ ตอนเฮาเป็นมันก็บอกอยู่ตั๊ว เป็นสองเทื่อสามเทื่ออยู่เด้ล่ะแนวนั้น อันแล้ว โลก จักรวาลอากาศนี่กับโลกหมุนใส่กันแตกระเบิดนั่นก็มีเบิดนั่นแหละ เป็นหลายอันหลายอย่างก็ดอก อะไร จับจุดได้ว่า เวลานี้ เวลากูสิตายนี่ กูสิบังคับมันตาย กูต้องอยู่จุดนี้ เลยทดสอบทดลอง สั่นเข้า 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 ปุ๊บ อยู่หม่องมันว่าง ดับปุ๊บ เข้าไปโลด มันก็ได้แต่เว้านี่แหล้ว อันพวกเฮ็ดเป็น เป็นจักคนบ่ เดี๋ยวนี้อยู่ในนี่เดี๋ยวนี้ เนาะ เฮ็ดเป็นจักคนแล้วบ่เดี๋ยวนี้ ก็มีแต่เว้าแต่ผู้เดียว เว้าเป็นแต่ผู้เดียว เฮ็ดผู้เดียว ความคิดมันแล่นเข้ามารวมตัวกันนี่ ปุ๊บ มันก็มารู้อยู่ซื่อๆ นี่ นั่นแหละ เวลาอยากตายเฮ็ดจั่งซั้นแหละ บ่ยากจักเม็ด เนาะ จั่งซี้มึงเฮ็ดเป็นแล้วบ่ มันบ่ยากดอก มึงทรงไว้โดนๆ โลด เดี๋ยวมันสิเป็นเอาเอง แล้วมึงสิจับจุดได้ดอก เข้าใจบ่ล่ะ มันสิประคองจิต ประคองความคิด จักว่านี่ มันสิหาจักวิธีดอก ก็ยังว่าให้เฮ็ดทดสอบ ทดสอบหาจุดที่มันตั้ง หาจุดที่มันใช่ จักว่าล่ะ เพราะว่ามันถึงจุดได้แล้วปุ๊บ บัดนี้กำหนดได้ จักว่ากำหนดได้เด้ ทั้งเบิดนี่เฮ็ดเพื่อสิบ่มาเกิดดอก บ่แม่นเฮ็ดสิเอารางวัลอิหยังเด้ แต่ว่าบ่ได้เฮ็ดเพื่อรวย บ่ได้เฮ็ดเพื่อสิบ่ตาย บ่ได้เฮ็ดเพื่อสิได้ยศได้เป็นครองโลกอิหยัง เฮ็ดไปตายเนาะ เฮ็ดบ่ให้เกิด อันนี้ นั่นแหละ เวลามันเบื่อหน่ายคือเบื่อหน่ายพวกอันแม่ชีตักแนวกินใส่ถุงหลายนี่แหละเนาะ อย่าหัว อย่าก้มหน้าหัวนั่น จักแม่นอีหยัง ได้เว้าตลอดเป็นระยะระยะอยู่เนาะ โอ้ย ปันผู้อื่นกินแหน่เถิด พากันเอาถุงเอาย่ามมาใส่เป็นหยังกะดอกกะเดี้ยแท้เนาะ ใครตัวบอกกระสอบขึ้นมานำ ผู้อื่นสิได้กินวะ โอ้ย สแต็กก็เจ้าของแท้เนาะ เอากระสอบปุ๋ยแล้วหยิบเป็นถุงพายบัดนี้มาผู้ละอันละอันเลย บ่เต็มถุงเต็มเป้บ่ต้องไป ตักเอาแต่พออิ่มเจ้าของแหน่ ปานนั้นว่ากินคาบเดียว บ่แม่นกินห้าคาบพุ้นติ โอ้ย ยังเป็นแนวใดพวกนี้ หรือเว้าตลอดเอาโลด เอาแต่พออิ่มเจ้าของแค่คาบเดียวนั่นแหละ บ่ต้องเผื่อ เข้าใจบ่ การที่ไปคิดไว้ว่าเผื่อ เป็นความเคยชินในกิเลสอาสวะ ความเคยชินในความอยากได้เด้ รู้จักบ่ล่ะ พวกเจ้าเผื่อผู้นั้น พวกเจ้าเผื่อผู้นี้ บ่ต้องไปเผื่อเขา เขาก็มีตีนมือคือกันตั๊ว แม่นบ่ล่ะ เนี่ย มันแหลมคมขนาดนั้น ไอ้คำว่าเมตตาตัวหนึ่งที่เคลือบแฝงมันทั้งว่าแม่นเมตตาแท้นี่ อย่างว่านี่ มันมีแนวเคลือบแฝงอยู่ในหั่นแหละ บ่ต้องไปคิดเผื่อเขาดอก บ่ต้องไปเก็บเผื่อเขา กินนำกันซะก่อนนะ ผู้ทางหลังฮอดบ่ได้เนาะ พวกอื่นๆ เด้ซั่น พวกเขาทำการทำงานอย่างอื่นบ่แม่นแม่ชีเด้ซั่น เขาก็บ่ได้กินนะเว้ยเนาะ จั่งซั้นแหละ เฮาก็กินเอาเฉพาะอิ่มเฮาซะ นั่นแหละ กินนำกันอยู่ในครัวมันเบิดซะก่อน จั่งปันกันอีกทีหนึ่ง เห็นบ่ล่ะ มันบ่แม่นแค่นั้นเด้ พวกคนงาน คนงานก็เป็นคนงานบ่ได้จ้างซั่นเด้ มีแต่จิตอาสาเด้ บ่แม่นสิเขาอดอยากปานนั้น นั่นแหล้ว ก็เหลือไว้ให้เขากินนำแหน่นะ บ่แม่นขนไปเบิด นั่นแหละ ตั้งแต่กี้มีเลี้ยงหมา โอ้ย ยังปลาจาระเม็ดไปทีละ 20 โล ไก่เขาคั่วไว้เฮ็ดยังบ่เช้าก็ไปอีก 20-30 โล จักมันอิหยังกะดอกเลยครับ อันนั้นก็เลยเนาะ แต่เรื่องแม่ชีกินอิ่มบ่เป็น กินห้าคาบก็พอแฮงแล้ว ยังว่ามีผู้ไปเอา ลอยเอาอาหารไปกับหมาอีก ธรรมดาเนาะ เอาแต่แค่อิ่มก็พอเด้อ บ่ต้องไปตักเผื่อเขาดอก มีแต่ผู้อ้วนๆ ใหญ่ๆ เบิดนั่นล่ะ ไผก็เลย แม่นบ่ จั่งซี้ เขาหากินเอาเอง บ่กินก็ซ่างมัน เป็นหยังอ้วนกักปานนั่นล่ะ ให้ทุกคน ก็ยังบอกอยู่เรื่อยๆ ว่าให้ คำว่ารักกันดุจดังแขนขาอวัยวะเดียวกัน เขาคือเฮา เฮาคือเขา ก็แบ่งปัน เขาก็อยากอิ่ม เฮาก็อยากอิ่ม แต่นี่เฮาก็อยากอิ่มอยู่ แต่ว่าอยากเลยเถิดกว่าเขา นี่บ่แม่นนะ ลดลงมาเด้อ ให้มันพอดีพองามแหน่ จักสิเอามาหยังกระสอบมันก็เลย เอาถุงมาถือแหน่ ย่ามมันนั่นก็มาใส่ ห้วย เอากระสอบโลดนะ เวลาสิลุกขึ้นไปขึ้นมัน แบกใส่บ่า อึ๊บ อึ๊บ ตุ๊กตัก ตุ๊กตักไป ยายตุ๊กตักอยู่ผู้หนึ่ง เอารถเข็นให้มันซุก เพราะว่าได้ล้มซื่อๆ บ่แม่นได้เอามาขนของ รู้จักบ่ล่ะ ตุ๊กตักตุ๊กตักไป บ่แม่นธรรมดาเด้นั่น เอากว่าหมู่อีก ขาบ่ดีนั่น เนาะ เนี่ย ลดหย่อนผ่อนลงมา กินเพียงพอประมาณในตัวเองครับ ยังว่ายังอัตภาพไม่เป็นไป แค่ว่าบ่ให้มันเจ็บแสบร้อนหนาวในท้องในไส้ซื่อๆ เด้ ซั่นล่ะ นี่ครับ พากันพิจารณาเอาเอง บัดนี้ บัดนี้มันสิมีคำเว้าคำว่าให้กันนะ มันเป็นปมเพื่อให้เกิดความแตกแยก เพื่อเกิดความอิจฉา แล้วมันก็สิแยกเป็นสองฝักสองฝ่าย แล้วมันก็สิดึงคนอีกผู้หนึ่งมาเห็นตามความคิดเจ้าของ เลยเกิดกลายเป็นซังกันตั๊ว ว่าจั่งสิบอกทุกคน ความสามัคคีเด้อ จั่งสิอยู่ได้นะ ถ้าบ่มีความสามัคคีอยู่บ่ได้เด้ มีผู้ใดผู้หนึ่งมารุกรานทำลายนี่ เอาแม่ มึงคือว่ามึงเก่งแท้เด้ มันสิซุกหลังกันใส่หั่นน่ะ แม่นบ่ล่ะ เจ้าของก็บ่เฮ็ด นั่นแหละ จั่งว่าบอกให้เรื่อยๆ เรื่องความสมัครสมานสามัคคี อย่ารังเกียจกัน อย่าเอาเปรียบกัน อย่าอิจฉากัน กินไปตายนะ มันบ่ได้กินไปปานใดดอกนะ สิกินห้าคาบมันกินไปตายนั่นล่ะ เศรษฐี มันสิกินกาแฟในถ้วยทองคำ มันก็กินไปตายแล้ว มันสิกินไปเป็นดอกเนาะ จั่งซั้นแหล้ว บัดนี้ถ้าพวกเฮารู้จักแค่กินเพียงแค่ว่าอยู่ได้ มันก้มกินน้ำอยู่ในรอยควาย มันก็อิ่มแล้ว มันก็อยู่เท่านั้นเด้ แม่นว่าซั่น กินยามใดก็อิ่มยามนั้นเด้เนาะ จั่งซี้ มึงเป็นคือกูอยู่บ่ กูกินข้าวนั่นกูก็อิ่มโลด กูบ่อยากโลด รู้จักบ่ล่ะ ตาสินเจ้าเป็นอยู่บ่ เจ้ากินข้าวยามใดเจ้าอิ่มโลดแม่นบ่ อิ่มแล้วเจ้าบ่อยากหยังโลดเด้เนาะ แม่นบ่ล่ะ จั่งซั้นก็ อย่าเป็นคนโหยหา อย่าเป็นคนหิว ให้เป็นคนอิ่มให้มันเป็น เหมือนกินข้าว กินยามใดก็อิ่มยามนั้น บัดนี้ใจของเฮาสิกินหยังล่ะ เข้าใจบ่ล่ะ ถ้าใจของเฮา ความจิตของเฮานั่นน่ะ มันอยู่ในกายของเฮาเอง มันก็อิ่มแล้วเด้นั่นน่ะ มันก็บ่โหยหา มันก็บ่หิว มันก็บ่เจ็บแสบปวดร้อนในความรู้สึก แม่นบ่ จั่งซั้นตั๊ว ที่บอกอยู่เรื่อยๆ นั่นล่ะ อาหารใจคือหยัง ก็คือลมหายใจ อาหารใจคือหยัง ก็คืออาการปีตินี่เอง แม่นบ่ นี่แหละคืออาหารใจ ถ้ามันกินอยู่ตลอด มันก็อิ่มอยู่ตลอดตั๊ว แม่นบ่ล่ะ อันนี้มันบ่ค่อยกิน เลยบ่อิ่ม ก็ยังว่ากินยามใดอิ่มยามนั้น ก็กินตลอด มันก็อิ่มยามนั้นตั๊วเนาะ มันก็จั่งซี้ อันนี้มันบ่ได้อยู่กับลมหายใจ บ่อยู่กับความรู้สึกในกายของตนเอง พู้นมันไปโหยหาโหยหิวกับเรื่องอื่นๆ พู้น ยังอยากรวยอยู่ สิรวยไปหยัง มีแต่มันเลยตายเบิดทุกคนแล้วอยู่นี่ก็เลย เนาะ เวลาใดที่เฮากลับมากินอาหารใจของเฮาเอง คือลมหายใจนี่ คือความรู้สึกในกายนี่ กายเวทนาจิต จิตเวทนากาย จิตมันก็อิ่ม ปีติเบิกบาน เรียกว่าอิ่มเอิบอยู่ตลอด เพราะว่าเฮาบ่ได้ไปเสพอย่างอื่นโดยภายนอก ทางนอกเฮาไปคิดถึงเรื่องนั้นเรื่องนี้ บักนั้นบักนี้ อยากได้นั่นอยากเป็นนี่เนี่ย โหยหาตลอด หิวตลอด บ่อิ่มเนาะ กลับเข้ามาสู่ลมหายใจ อยู่กับความรู้สึกในกาย มันก็อิ่มของมันเอง มันก็บ่หิวหั่นตั๊ว นั่นแหละ เรื่องกินอาหาร อาหารกายกับอาหารใจ จั่งซั้น มันหยังมาบัดนี้ คือตุลุตะลีดมาน่ะ ผู้ใดโทรมาตอนนี้ ปิดไว้ตั้งแต่ฟาดทิ่มแล้วเนี่ย มันคือว่าปิดของไผ ปิดให้เพิ่นแหน่ ผู้ใดปิดบ่เป็น จั่งว่า ให้รู้จัก เวลาเฮากินข้าวยามใดเฮาก็อิ่มยามนั้น ลองไปเทียบ เวลาเฮากินอาหารใจ อาหารทิพย์ของเฮาเอง คืออาการปีติ อันเกิดจากลมหายใจตั้งมั่นเป็นหนึ่งแล้ว มันก็อิ่มเหมือนกัน มันก็บ่โหยหา มันก็บ่หิว มันก็บ่เจ็บปวดแสบร้อนและกังวล มันบ่ได้มีหยังเด้บัด มันก็อิ่มอยู่ซั่น นั่นแหละ อย่างน้อยๆ เฮาก็กินอาหารทิพย์ตัวนั้นแหละ ทิพย์กับอาการปีตินั่นคืออาหารทิพย์ อยู่กับมันไปเรื่อยๆ มันก็อยู่ มันก็นิ่งของมันนั่นตั๊ว เดี๋ยวมันสิเกิดหยังขึ้น มันเป็นสมาธิแล้ว มันตั้งมั่นดีแล้ว มันก็ค่อยเห็นนั่นเห็นนี่ แต่ว่าเฮาบ่ไหลบ่คล้อยไปตามกับมัน พอมันอิ่ม จิตอิ่มอารมณ์นี่เกิดปีติปราโมทย์เกิดขึ้น สามัคโคโรภิกขุโนนี่ เมื่อจิตเกิดปีติปราโมทย์แล้วก็ให้อยู่ในอาการปราโมทย์ เป็นสมาธิ เป็นที่สิ่งที่ตั้งมั่นดีแล้ว เมื่อตั้งมั่นดีแล้ว เราจะเห็นอาการของจิตคือความคิดนั่นเอง แต่ว่าเฮาสิบ่ไหลไปกับมัน เราจะอยู่กับความรู้สึกอันเป็นหนึ่ง ความคิดก็อยู่ต่างหาก มันก็เหลือแต่เฉพาะว่าขันธ์ภายนอกนั่นตั๊ว ขันธ์ภายนอก เวทนาขันธ์นี่ แต่อาศัยกาย นี่ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์ จักว่าล่ะ จั่งซั้น มันก็อยู่ของมัน เฉพาะของมัน ผู้รู้ก็รู้ไป เพราะว่าเฮาอาศัยกินอาหารทิพย์ ทิพย์หยังก็ทิพย์อาการปีตินั่นแหละ อาหารทิพย์ ตอนนั้นภาวนาหนักๆ อยู่หั่น บ่ได้ค่อยกินข้าวเด้ บ่ได้กินหยังเลย บ่ว่าแต่ข้าวล่ะ กินปีตินี่แหละ เปรียบเทียบว่ากินปีติ มันอิ่มอยู่ในจั่งซี้ของมัน อิ่มอยู่ในความรู้สึกของเฮาเอง ความคิดมันบ่แล่นออกไป มันก็อิ่มอยู่หั่นแหละ แต่บ่ได้กินหยังปานใดดอก มันสมควรสิตายแต่โดน ตัวมันก็ 40 กว่ามื้ออยู่นี่เนาะ แล้วเฮ็ดไป เฮ็ดหา เฮ็ดหา ทดสอบทดลองหา แล้วเดี๋ยวสิจับต้นชนปลาย หรือจับง่วนจับส้นได้ จับอยู่ปั๊บ ตัวบัดนี้แหละ ที่บอกแนวเล่นหลายๆ อย่างนี่ว่า เศษเสี้ยงภพภูมิ กระดาษออกจากผ้า ก้อนหินออกจากผ้า ปากกา หรือท่อนไม้ ขวดน้ำ หรือของพวกนี้ บางคนได้แบบนี้ก็มีเด้ ได้วิธีจับจุดจิตเป็นกลางแบบนี้ก็มี ใช่ป่ะนี่ คืบมือ คืบแขนมื้อนี่ บางคนก็ไปจับจุดแบบนี้ ไปได้แบบนี้ก็มีเด้ บ่แม่นแค่นี้เด้ ที่สอนมานี่ บ่แม่นแค่พวกเจ้า เฮาเห็นอยู่แค่นี้เด้ เขาสอนมาตลอดเด้ บวชบ่บวชเขาก็สอนอยู่จั่งซั้นเด้ บวชก็คือบวช บ่บวชก็คือบวช บ่บวชคือบวช บ่บวช บวชก็คือบ่บวช สอนมาแต่โดนแล้วเด้ แนวมื้อนี้ รุ่นแรกๆ ตายไปแล้วเด้ รุ่น 100 ปีพุ้นเด้ รุ่นแรกๆ รุ่นย่าพุ้นเด้ แล้วรุ่นมันหยังแน่ล่ะ มันมีแจม มันมี จื่อได้ส่ำนั้น รุ่นพุ้นล่ะ รุ่นแรกๆ จั่งซั้นแล้ว แล้วเป็นเด็กน้อยพุ้นเด้ สอนแนวมื้อนี้ แนะไปแนะ เขาเจ้าก็ไปแตกแขนงเขาเจ้าเอาเองเด้บัดนี้ เขาเจ้าก็ไปต่อยอดปัญญาเขาเจ้าเอาเอง เฮาก็ได้แต่แนะส่ำนี้แหละ แล้วนอกนั้นเขาเจ้าก็ต่อยอดเอาเอง จั่งซั้น แต่ว่าพวกที่แนะนำให้ พวกเฮามันแนะนำเลยยิ่งกว่าตะกี้อีก จักว่าล่ะ แต่ว่าตะกี้อย่างหนึ่งก็แผลงๆ อยู่ดอก อีกแบบหนึ่งอยู่ดอก ว่าเฮาเว้าได้ แต่ว่าตอนนี้เฮาก็เว้าได้คือเก่านั่นแหละ นั่นจั่งซี้ ข้าบ่ได้มาปิดปาก เตะปากแม่งโลด ผู้ใดมาขวางบ่ได้ สั่งตัดสิน ออกรถ ลุย เผา มีหยัง ยังอีกละบาดนี้ที่ให้ฝึกหัดเล่นนั่นน่ะ มีผู้ใดลอยตัวได้ระดับใดหรือยัง พากันแอบเฮ็ดเอา อันลอยตัวนั่น เฮ็ดตัวลอยนี่ เฮ็ดส่ำใดส่ำหนึ่งหัวด่วนแน่ก็ย้านโลด โอ้ย มันหัวแตกมันเป็นหยังเนาะ แต่เฮายังอีลุกปุกปักไปเบิดโลด นำเอา กูบ่เคยยอมแพ้ แพ้บ่เป็นเด้อันนี้ แพ้บ่เป็น บ่แม่นสู้กับผู้อื่นเด้ สู้กับเจ้าของเด้ สู้กับผู้อื่นมันบ่ได้ย้านเด้ บ่ได้ย้านผู้ใดเด้ในโลกนี้ ย้านเจ้าของผู้เดียว แม่นบ่ซั่น ย้านเจ้าของผู้เดียว เพราะว่าการกระทำทั้งเบิดมันคืนมาหาเฮาเบิดเด้ซั่น สมมุติว่าไปฆ่าเขา เขาฆ่าคืนซ้ำนั่นแหละ มันเป็นตาย้านเจ้าของ เขาสิฆ่า นั่นแหละ อันใดที่เฮาทดสอบทดลองบ่ได้นี่ บ่มีทางว่าสิเฮายอมแพ้ บ่เคยแพ้ บ่แพ้เจ้าของนั่นแหละ แต่มักเอาชนะเจ้าของเด้ ว่ามันบ่แม่นแพ้แบบนั้น มันผู้อื่น บ่เกี่ยวกับผู้อื่นอันนี้ เฮ็ดทดสอบทดลองไป คืบแขน คืบแขนนี่ คือก็สอนให้แล้ว พากันไปแตกแขนงเอาเอง พากันไปต่อยอดเอาเอง กระดาษเอากระปากก็ต่อยอดเอาเอง หลายอย่างอยู่ดอก แขนสั่นโยก หรือตัวลอย ก็พากันไปแตกแขนงเอาเอง เป็นเครื่องอยู่เครื่องเล่นหนึ่งเด้ เฮ็ดไปซ้ำตาย เฮ็ดไปซ้ำตายเด้ บ่ได้เฮ็ดไปหยังเด้ แต่ว่าเดี๋ยวเฮ็ดไปเฮ็ดมานี่จับจุดได้ดอกนา ปึ๊บ เข้ารถมันเป็นดอกนา บางคนก็เกิดหนึ่งขณะ บางคนก็สองสามขณะนะ แล้วแต่พวกนี้ เฮาบ่ฮู้จักละ เป็นแล้วแต่ขณะแม่งยามใดล่ะ มั่วไปเบิดเนาะ จั่งซี้ เอา สวัสดีครับ